హాయ్ హలో ఆంధ్రప్రదేశ్ తెలంగాణలోని ఏ విద్యార్థి కానీ డిగ్రీ పాస్ అయి నాకు టాలెంట్ ఉంది, నేను ఏదైనా చేయాలి అనుకుని నా దగ్గర డబ్బులు లేవు, లేదంటే నేను ఏదైనా చేయగలుగుతాను అని ఒక అవకాశం కోసము ఆలోచించే వారందరికీ కూడా ఈ వీడియో ఎంతో ఉపయోగపడుతుంది. మీరు విలేజ్ వాళ్ళైనా సిటీ వారైనా డబ్బులున్నా లేకున్నా మీ యొక్క టాలెంట్ ఉండి మీకు మా ఇన్ఫినిటో మల్టిపుల్ సర్వీసెస్ ఇన్ఫినిటో ఫౌండేషన్ సంయుక్తంగా మీకు చేయూతనందిస్తుంది, మీకు ముందుకు తీసుకెళ్తుంది. మీకు డబ్బులు లేకుండా వ్యాపారం చేసే అవకాశాలు కల్పిస్తుంది, లేకుంటే జాబ్స్ విషయంలో మీకు తోడ్పాటు అందిస్తుంది, లేదంటే ఎడ్యుకేషన్ కోసం కూడా సపోర్ట్ చేస్తుంది. ఈ అవకాశాన్ని ప్రతి ఒక్కరూ ఉపయోగించుకోగలరు. మరియు ఇది తెలంగాణ ఆంధ్రప్రదేశ్లో ప్రతి ఒక్కరికి రీచ్ అయ్యే వరకు కూడా ఈ వీడియోను షేర్ చేయగలరు. భరత్ మాతా కీ జై, జై జవాన్, జై కిసాన్.